สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะในทางช่องยูทูบ คลิปนี้มาสายแหน่จักหน่อยเนาะพี่น้อง หาเซียนดังค่ะ จะมีบ่าวไทบ้าน มาดามคำนวณ ดาดาพารวย อ.ปอยเปต ลุงทรง ห้าเซียนดัง เห็นอยู่นี่ประวัติของบ่าวไทบ้านค่ะพี่น้อง วันที่ 3 วันที่ 3 ที่ผ่านมา เมื่อคืนนี้บ่าวไทบ้านเข้าไป 61 เนาะค่ะ เด่นเข้าตัวหนึ่ง เลขเด่นเข้า 6 กับ 8 ลาวพัฒนาออก 680 ค่ะ 16 แต่ของบ่าวไทบ้านเข้าไปตัวกลับเนาะพี่น้อง เข้าไป 61 ลาวออก 16 ค่ะ มีไผได้ไผตามบ่าวไทบ้านบ่น้อเนาะ มีไผได้ก็ดีใจนำเนาะพี่น้อง ยังบ่ทันได้ทันตามก็มาใหม่ไปต่อมื้อแลงค่ะ วันที่ 4 มื้อนี้เป็นวันอังคารเนาะ ไปต่อกับบ่าวไทบ้านค่ะ เด่นเพิ่นให้มา 8 กับ 9 สองตัวหกหางค่ะ 84 94 85 95 86 96 ค่ะ กันมี 82 กับ 92 ค่ะ เบิ้ล 88 กับ 99 เลขเด่นเพิ่นก็มีห้าตัว 4 5 6 7 8 เด่น 8 กับ 9 ท่อกันเด้อค่ะ เน้นสองหางค่ะ เน้นตัวกันกับ 84 กับตัวกัน 82 ค่ะ บ่าวไทบ้านเน้นให้ วงกลมไว้ ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อกับบ่าวไทบ้านเนาะ กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะ แคปเราจะได้ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด บ่มีอีหยังแน่นอนสำหรับแนวทางเนาะ มาดามคำนวณค่ะ คนสวยรวยน้ำใจเพิ่นก็เข้าไปอยู่เด้อพี่น้อง เข้าไปอยู่ เด่นเพิ่น 6 6 บน 6 ล่างเนาะ มาดามคำนวณ คนสวยรวยน้ำใจ 680 แล้วก็ 16 ลาวพัฒนาออก เลขเด่นเพิ่นยังบ่ทันหลุดเด้อค่ะพี่น้อง สองตัวยังมาตัวหนึ่งอยู่ของมาดามคำนวณ ยังไม่หลุด ยังถือว่าเดินดีอยู่ค่ะ มาดามคำนวณ ตัวเด่นวิ่งรูดเพิ่นยังเข้าอยู่เนาะ ไผจะตามต่อเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณ เตรียมแคปหน้าจอ มาดามคำนวณลาวพัฒนา เอาเด่นค่ะ เพิ่นให้มา 2 กับ 4 สองตัวสี่หางค่ะ 28 28 48 20 40 ค่ะ เบิ้ล 22 กับ 44 สามตัวสามหางค่ะ สามตัวสามหาง 248 240 224 ค่ะ มาดามคำนวณ เพิ่นเด่นท่อกันเด้อพี่น้อง 2 กับ 4 วงกลมให้ท่อกัน เด่น 28 กับ 48 ค่ะ สามตัวเน้นสองหาง 248 กับ 240 เอาไผจะตามกับเพิ่นต่อก็แคปหน้าจอไว้เด้อค่ะ ของมาดามคำนวณ คนสวยรวยน้ำใจ ของเพิ่นก็ถือว่าเดินอยู่เด้อพี่น้อง มาดามคำนวณมาดีอยู่ค่ะ เลขเด่นเพิ่นสองงวดติดค่ะ เจ๊ตาให้เบิ่งประวัติเนาะ สองงวดติดของเพิ่นก็เข้าไปเด่นทั้งสองงวดค่ะ แต่ก็สองตัวก็กราบขอโทษขออภัยแทนเพิ่นเนาะ ของมาดามบ่มาบ่เข้าค่ะ มาต่อ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาต่อด้วยดาดาพารวยคนสวยในช่องค่ะ ดาดาพารวยคนสวยในช่อง ลาวพัฒนามื้อคืนนี้พี่น้อง ของเพิ่นเข้าไปตัวหนึ่งเนาะ เข้าไป 8 ค่ะ สองตัวมาหนึ่งตัวอยู่ค่ะ ดาดาพารวยคนสวยในช่อง หลุดไปวันที่ 31 เนาะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ ดาดาคนสวยรวยน้ำใจ เป็นกำลังใจให้กันคือเก่าค่ะ แนวทางบ่ว่าจะเข้าจะหลุดเนาะ แล้วก็เอฟซีผู้เพิ่นใจดีมีน้ำใจก็เข้ามาติดตามรับชมรับฟัง บ่ว่าจะเข้าจะหลุดเนาะพี่น้อง เพิ่นเข้ามาให้กำลังแรงใจเจ๊ตา ก็เป็นกำลัง เจ๊ตาเป็นกำลังใจให้คือกันเนาะ ดาดาพารวยคนสวยในช่องเด่นค่ะ เพิ่นให้มา 5 กับ 6 สองตัวค่ะ เหมือนเดิม ให้สองหาง 56 แล้วก็กลับให้พร้อม 65 10 ค่ะ กลับให้พร้อม 01 สามตัวมีหางเดียว 156 สี่ตัวมีหางเดียวค่ะ 0156 เน้น 56 กับ 10 เด้อค่ะ สามตัว 156 0156 สี่ตัวของดาดาพารวยคนสวยในช่อง ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอไปต่อ มื้อแลงแก้มือใหม่ค่ะพี่น้อง มื้อแลงวันอังคาร จันทร์ถึงศุกร์เนาะ ลาวพัฒนาออก 2 ทุ่มครึ่ง แก้มือใหม่ กราบขอบบุญขอบคุณมาดาดาพารวยค่ะ ดาดาพารวยคนสวยในช่อง ขอบคุณหลายๆ สำหรับแนวทางเนาะ อ.ปอยเปตค่ะ อ.ปอยเปตคือหลุดไปเนาะ ห้าหาง ลาวพัฒนา เพิ่นเด่นห้าเนาะ หกตัว ล่างออก 16 680 เนาะค่ะพี่น้อง 16 ล่าง ขอโทษขออภัยแทน อ.ปอยเปตเด้อค่ะ แนวทางเพิ่นบ่เดินเนาะ บ่เข้าสองงวดแล้ว อ.ปอยเปต ประวัติให้เบิ่งสองงวดค่ะ หลุดไปสองงวด สองตัว แต่เด่นเพิ่นเข้าไปอยู่งวดหนึ่งตัวหนึ่งค่ะ มาตามใหม่ไปต่อมื้อแลงค่ะพี่น้อง อ.ปอยเปต ลาวพัฒนา 2 ทุ่มครึ่ง เตรียมแคปหน้าจอไว้ค่ะ แนวทางใหม่ของเพิ่น อะไรก็ไม่แน่นอนเนาะพี่น้อง สำหรับแนวทาง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เอามาต่อกับ อ.ปอยเปต เด่นเพิ่นให้สามค่ะ สองตัวหกหาง 31 32 37 38 36 30 ค่ะ กันเพิ่น 39 เด่นเพิ่นสามตัวเดียวเนาะ สี่หางค่ะ เพิ่นเน้นให้ 31 32 37 38 ค่ะ อ.ปอยเปต ไผจะตามต่อกับเพิ่นแคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ไปต่อกับเพิ่นเนาะ กับ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ เลขออกปุ๊บเพิ่นก็ให้มาปรับ กราบขอบบุญขอบคุณหลายๆ ค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ คลิปนี้ก็ถึงห้าเซียนเนาะค่ะ กราบขอบพระคุณทุกเซียนที่ให้แนวทางมาวางทางช่องน้อยๆ ของเจ๊ตา ลุงทรงค่ะ ของลุงทรงเป็นมื้อคืนนี้เพิ่นเข้าไปศูนย์อยู่นะพี่น้อง 07 ลาวออก 08 มาต่อค่ะกับลุงทรง กับลุงทรงลาวพัฒนา 680 เนาะค่ะ สามตัวบน 16 ล่างของเพิ่นเข้าไปอยู่ค่ะ เด่นตัวหนึ่งเนาะ สองตัวมาหนึ่งตัวค่ะ กับลุงทรง ประวัติมีงวดเดียวเนาะค่ะ เข้าไปศูนย์อยู่ก็ถือว่ายังบ่ทันหลุด ยังเดินอยู่เด้อ เตรียมแคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอกับแนวทางใหม่ของเพิ่นมื้อแลง ลุงทรงลาวพัฒนา ไปต่อค่ะ เด่นเพิ่นให้มาสี่กับเจ็ดค่ะ สองตัวหกหาง 47 37 27 45 46 26 สามตัวสามหางค่ะ 247 145 146 ค่ะ เด่นกะเด่นท่อกัน วงกลมทั้งเจ็ดทั้งสี่เนาะค่ะ สองตัวเน้นสี่หางเด้อค่ะ เอฟซีลุงทรง 47 37 45 46 ค่ะ เอฟซีลุงทรง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ลุงทรงมื้อแลง กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย ค คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ